ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ނިސްވާ ޕްރޮގްރާމްގެ މުޅިން އާ ބަޔަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ ދީނީ މަޢުލޫމާތުތައް ރާއްޖޭގަ ފެތުރުއްވުމަށް މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް އަޅުގަނޑުމެން އެބަ ގެނެސްދެން ތަފާތު ބޭފުޅެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އުސްތާޒާ މަރިޔަމް ޝަބާނާ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހޯއްދަވައިގެން އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އިނގޭތޯ. ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ކޮށްލަނީ ކިހިނެއްތޯ މި ދާއިރާއަށް ނުކުމެވުނީ؟ މިހާރު އަޅުގަނޑަށް މި ދާއިރާއަށް ވަދެވުނީ މައިންބަފައިންގެ ސަބަބުން. އެއީ މަންމަޔާ ބައްޕަގެ ވަރަށް ބޮޑު އެދުމަކަށް ވީ، އަނެއް މަންމަމެންގެ އަންހެން ދަރިންނަށް އިސްލާމީ ޝަރީޢަތް އުނގަންނައިދޭން. އެއީ ރަނގަޅު ދަރިންތަކެއް ތަރުބިޔަތު ކުރާނެ ބަޔަކީ. އެއީ މަންމަމެންގެ ވިސްނުމަށްވީ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ދައްތަ އަމީނިއްޔާ ގްރޭޑް 6ގަ އުޅެނިކޮށް ހަމަ ސްކޫލުން ވަކިކޮށްފަ އަރަބިއްޔާ ސްކޫލަށް މަންމަމެން ވެއްދީ. އެހެންވެ ދައްތަ އަރަބިއްޔާ ސްކޫލްގަ އުޅޭތީ ދެން އަޅުގަނޑުގެ ހަމަ ކޮންމެސް ވަރެއްގެ ޝައުގުވެރިކަމެއް ހުރި. އޭރު އެކަމް ކޮންމެހެން ދީނީ ޝަރީޢަތް، ދީން އިސްލާމީ ޝަރީޢަތް ކިޔަވަން ހިތުގަ ޝައުގުވެރިކަން އޮތުމެއް ނޫން، ބޮޑަށް އަރަބި ކިޔަވާ ހިތްވި، އަރަބިއްޔާއަށް ވަންނަ ހިތްވި. އެގޮތުގެ މަތިން އަޅުގަނޑުވެސް ހަމަ ވަރަށް ކިޔަވާ ހިތުން ހުރީ. ދެން މަންމަމެން އަޅުގަނޑުވެސް ހަމަ އަމީނިއްޔާ ގްރޭޑް 5ގަ ހުއްޓާ ސްކޫލުން ވަކިކޮށްފަ އެ އަހަރު ނިމުނީމަ، ގްރޭޑް 5 ނިމުނީމަ ދެން އަޅުގަނޑު ހަމަ އަރަބިއްޔާއަށް ވެއްދީ. އެ ހިސާބުން ދެން އަރަބިއްޔާއަށް ވަދެ ކިޔަވަމުން ކުރިއަށް ގެންދިޔަ. މި ކިޔެވުން ކުރިއަށް ގެންދެވުމަށް ކުރެވުނު މަސައްކަތަކީ ކޮބައިތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ އަރަބިއްޔާ ސްކޫލުން ކިޔަވާ ނިންމާފަ، މައުހަދު މި 11، 12 ނިންމާފަ އަޅުގަނޑުމެން ދިޔައީ އަލް އަޒްހަރު ޔުނިވަރސިޓީއަށް ކިޔަވަން. އެއީ އޭރުގަ ދެން ވަރަށް ނަސީބު ގަދައޭ ބުނެވޭނެ އަރަބިއްޔާ ސްކޫލުން ކިޔަވާ ކުދިން، މައުހަދުން ނިންމާ ކުދިން. އެއީ މައުހަދުން ނިންމާ ހުރިހާ ކުދިން ވެސް ކޯސް ލިބޭނެ. އެހާ ބައިވަރު ކޯސް ލިބޭ، އެކަމަކު ކިޔަވާ ކުދިންގެ އަދަދު ވަރަށް މަދު. އެހެން އެއްވެސް ކުއްޖަކަށް ފުރުސަތު ނުލިބިއެއް ނުދޭ. އެހެން އަލްޙަމްދުލިއްލާހި ބޭރަށް ކިޔަވަން ދިޔުން ވީ ވަރަށް ފަސޭހަ ކަމަކަށް އަޅުގަނޑުމެންނަށް. އެވަރަށް ފާސް ވެސް ވި. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ހަމަ މި ފުރަތަމަ އަލް އަޒްހަރު ޔުނިވަރސިޓީއަށް ކިޔަވަން ވެގެން އަޅުގަނޑުމެން ފުރައިގެން ދިޔައީ. އެއީ 99ގަ. ދެން ފުރަތަމަ އަޒްހަރު ޔުނިވަރސިޓީއަށް ކިޔަވަން ގޮއްސަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ވެސް ކުރިމަތިވި. އެއީ އަޅުގަނޑު ކިޔަވަން ބޭނުންވީ އިސްލާމީ ޝަރީޢަތް. އެކަމް އަޅުގަނޑުގެ ނަން ނިކުމެފަ އޮތީ އެތާގެ ބިޒްނަސް ޔުނިވަރސިޓީއަށް. ދެން ގޮސްގެން ފުރަތަމަ އަހަރު ހަމަ ވަރަށް މަސައްކަތްކޮށްގެން ވެސް އެބޭފުޅުން އަޅުގަނޑުގެ މި ނަން ބަދަލުކޮށެއް ނުދިން އިސްލާމީ ޝަރީޢަތް ކިޔަވާކަށް. ދެން ބައެއް ރަޙްމަތްތެރިން ވެސް ވިދާޅުވި ދެން ހަމަ ކިޔަވަން ވީނުހޭ، ކުރިއަށް ގެންދަވަން ވީނުހޭ. އެކަމް އަޅުގަނޑު ހަމަ ބޭނުންވީ އިސްލާމީ ޝަރީޢަތް ކިޔަވަން. އެހެން ވެގެން އެއް އަހަރު ގުރުބާން ކުރަން ޖެހުނު އެތާ ހުރެގެން ހަމަ ނުކިޔަވާ މަޑު ކުރަން ޖެހުނީ. ދެން އެ އަހަރު މި މަޑުކޮށްފަ ދެން އެ އަހަރު އަލުން އެޕްލައި ކުރަން އުޅެގެން ވެސް އެކަމެއް ވެސް ނުވި. ދެން އެމީހުން ބުނަނީ ދެ އަހަރު ވީމަ ތިމަންނަމެން ބަލާނީ އަލުން އާ ސްކޮލަޝިޕެއް ގޮތަށް ހުށަހަޅާށޭ މިތަނަށް. ދެން އެހެންވީމަ ދެ އަހަރު ހަމަ އިސްލާމީ ޝަރީޢާ ކިޔެވުމަށްޓަކާ އަޅުގަނޑުގެ އުމުރުން ދެ އަހަރު ގެއްލުވާލީމޭ ބުނެވޭނެ. އެހެން ދެ އަހަރަށްފަހު ދެން ހަމަ އަލުން އާ ކުއްޖެއްގެ ގޮތުގަ، އާ ދަރިވަރެއްގެ ގޮތުގަ އެތަނަށް ހުށަހަޅައިގެން އަޅުގަނޑަށް އިސްލާމީ ޝަރީޢާ ކިޔަވަން އެތާ ޔުނިވަރސިޓީން ހަމަޖެހިގެން ކިޔެވުން ކުރިއަށް ގެންދެވުނީ. ދެން ރާއްޖޭން ބޭރުގަ ކިޔަވާ ވިދާޅުވާން ހުންނެވި އިރުގަ ދިމާވި ކަންތައްތަކެއް ވެސް ހުންނާނެ، ގޮންޖެހުންތަކެއްގެ ވާހަކަ ފާހަގަކުރައްވައިފިން. މިސާލަކަށް ހަނދާނުން ފުހެލަން ދަތި ކަމެއް، އެންމެ ކަންބޮޑުވި ދުވަހެއް ނޫނީ އުފާވެރި ދުވަހެއް، އެކަހަލަ ދުވަހެއް އެބައިންތޯ ހިއްސާކޮށްލައްވަން ބޭނުން؟ ތި ވިދާޅުވި ހަމަ ކިޔަވަން އުޅުނު ދުވަސްވަރަކީ ވަރަށް އުފާވެރި ދުވަސްތަކަކަށް ވަރަށް ހިތާމަވެރި ދުވަސްތަކެއް ހޭދަކުރަން ޖެހުނު. ދެން މައިންބަފައިންނާ ދުރުގަ އެހާ އެ އުމުރުގަ ގޮސް އުޅެން ޖެހުނީމަ ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށްވި. އެއީކީ ކޮންމެހެން އަމިއްލައަށް ކަންކަން ކުރަން ނޭނގޭތީކީ ނޫން. މަންމަމެންނަކީ ވަރަށް ބޮޑު ސަޕޯޓެއް ދެއްތޯ. ދެން އެކަމް އަޅުގަނޑަށް ދެން އެހެން ހުރިހާ މި އެކުވެރިންނަށް ވަރަށް ބޮޑު ރަޙްމަތެއް ލެއްވީ ދައްތަ ހުރީ އެކޮޅުގަ. ދެން އެކަމަކު އަޅުގަނޑު މި އެކޮޅަށް ކިޔަވަން ގޮއްސަ މި ދެ އަހަރު ދުވަހު ކޯސް ހަމަ ނުޖެހުނީމަ ދެން އުއްމީދެއް ނުކުރަން އެ ކޯސް ހަމަ ޖެހިދާނެ ކަމަކަށް ފަހުން އެތަނުގެ މެނޭޖްމަންޓްގެ ކަންތައްތައް އޮންނަ ގޮތުން. އެހެން ހުއްޓާ ޕްރެގްވީ ފުރަތަމަ ދަރިފުޅު. އެ ޕްރެގްވެގެން ހުރެ އެކަލަ މި ކިޔެވުމުގެ ކަންތައް ކުރިއަށް ގެންދަން ނިންމީ ވެސް. ފުރަތަމަ ދެން ހުރިހާ އެންމެންވެސް ބުނި ދެން ބަނޑުބޮޑުވީއޭ، މައިންބަފައިންނަށް ވަރަށް ދުރުގައޭ ތި އުޅެނީ. އެހެން ދެން ކިޔެވުން ދޫކޮށްލާފަ ދާންވީއޭ. އެކަމް ވަރަށް ޕޮޒިޓިވް އަނެއް ކޮމެންޓް ދިން ރަޙްމަތްތެރިންވެސް އުޅޭ. މި ލިބުނު ފުރުސަތެކޭ ދޫކޮށް ނުލާށޭ. އެހެންވީމަ އަޅުގަނޑުވެސް ނިންމީ އެގޮތަށް މި ލިބުނު ފުރުސަތެކޭ، މި ޗާންސް ދެން ދޫކޮށެއް ނުލާނަމޭ. އެއީ އަޅުގަނޑު މި ކޯހުގަ ނައިނަމަ މީ އެހެން ކުއްޖަކަށް ލިބޭނެ ފުރުސަތެކޭ. އެހެންވީމަ ކޯސް ފެށުނުއިރު ބަނޑަށް 6 މަސް ފުރަތަމަ. އެހެންވީމަ ވަރަށް ބޮޑު ޗެލެންޖަކާއެކު އަސްލު ޑިގްރީ ކިޔެވި. މައިންބަފައިންނާ ދުރުގަ. ދެން ދަރިފުޅު ލިބުނުއިރު ދައްތަވެސް ކިޔަވާ ނިންމާ މިކޮޅަށް އައިސް. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކާއެކު ވަރަށް ބުރަކޮށް ކިޔެވީ، ވަރަށް ހިތްވަރާއެކު ކިޔެވީ. އޭރު ކިޔެވީކީ ކިޔަވާ ހިތްވާ ވަގުތެއްގައެއް ނޫން، ކިޔަވަން ވަގުތު ލިބުނީމަ ކިޔެވީ. އެއީ ކުއްޖަކު އޮންނައިރު، އެހާ ކުޑަކުޑަ ކުއްޖަކު އޮންނައިރު ކޮންމެ އަޅުގަނޑު ކިޔަވާ ހިތްވާ ވަގުތެއް ނާންނާނެ. މަޖުބޫރު ވެގެން ކިޔަވަން ޖެހޭނީ ކިޔަވާ ހިތް ނުވިޔަސް. އެހެން ނޫންތޯ ވާނީ. ޓައިމް މެނޭޖް ކުރީ އެގޮތަށޭ. އެހެން ވަރަށް ކުޑަ ބޭބީއެއް ގޮވައިގެން އަސްލުގަ މި ޑިގްރީ ނިންމާލީ ވަރަށް ބުރަ މަސައްކަތުން. އެކަމް މިއަދު ހަމަ ވަރަށް އުފާކުރަން އެ ބުރަ މަސައްކަތަށް އެކަމަށް ޗެލެންޖް ކުރެވުނީތީވެ. އެހެންވީމަ އެ ވާހަކަތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަނީ ކޮންމެ ފަދަ ޗެލެންޖަކާ ކުރިމަތިވިޔަސް އެކަން ލިބިފައި ފުރުސަތެއް ދޫކޮށް ނުލާށޭ، އެހެން ނޫންތޯ؟ ދެން އަން ހިތަށް އެރީ މިސާލަކަށް މި ކުޑަކުދިން މިހާރު ދެން މަންމަޔަކަށް ވެސް ވީމަ އެކީގަ އަންހެން ކުދިން ކުޑައިރުގަ އަޅުގަނޑުމެން ކިހާ މުހިއްމު ކަމެއްތޯ އެ ކުދިންނަށް މި ދާއިރާއިން ކުރިއަށް ދާން އެ ހިތްވަރު ދިނުން ނޫނީ އެ ކުދިން ޝައުގުވެރިވާން ކޮންކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ؟ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަންހެން ކުދިން ވެސް މި ދާއިރާއިން ނެރުން. ހަގީގަތުގަ މި އަންހެން ކުދިން މި ދާއިރާގަ ވަރަށް މަދުވެސް މެ. އެދެ ކޮންމެ ދާއިރާއަކަށް ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް ފެންނާނެ އަންހެން ކުދިން އާންމުކޮށް ވަރަށް މަދޭ. އެގޮތަށް ހަމަ މި އިސްލާމީ ޝަރީއަތް ކިޔަވަން ތިބޭ މި ބޭފުޅުންގެ ތެރެއިން އަންހެނުން ވަރަށް މަދުކަން ފާހަގަވޭ. އެހެންވީމަ އެންމެ ކުޑައިރުންސުރެން ވެސް މިހާރު އަޅުގަނޑުމެންގެ މައިބަފައިންނަކީ އެހާ ތައުލީމީ ގޮތުން ކިޔަވައިގެން ތިބެވި ބޭފުޅުން ނޫން. އެކަމް އަޅުގަނޑުމެން މި ތިބީ ކިޔަވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވިސްނާދެވޭނެ މި ކިހާ މުހިއްމު ކަމެއްކަން ވެސް. އެންމެ ކުޑައިރުންސުރެން ވެސް ހަމަ އެކުއްޖެއްގެ އެ އުމުރާ ގުޅޭ ގޮތަށް އެކުއްޖަކަށް މިކަމަށް ޝައުގުވެރިކަން އުފައްދަން މަސައްކަތް ކުރެވޭނެ. އެ ޝައުގުވެރިކަން އުފެއްދުނީމަ އެމީހުން ބޮޑެތިވީމަ އެމީހުން ވެސް ލޯބިކުރާނެ މިކަންކަން ކުރަން، މިކަމުން ކުރިއަށް ދާން. ދެން ވިސްނާދޭން ޖެހޭނެ މީ ކިހާ މުހިއްމު ކަމެއްކަން، ކީއްވެގެންކަން މިކަން މި މުހިއްމުވަނީ. އެ ވިސްނާދިނުން ކުއްޖާ ވިސްނާދީގެން ކުރިއަށް ގެންދިޔައިމަ ކުދިންގެ ހިތުގަ އަސްލު މިކަމަކަށް ލޯބި ޖެހޭ. އެ ޝައުގު ދެއްތޯ މި އުފެދެން ޖެހޭނެ ކޮންމެ ކަމެއްގެވެސް. ދެން ބައެއްފަހަރު މައިބަފައިން މަސައްކަތް ކުރިޔަސް އެބަ ކުދިން، އެކުދިން އަމިއްލަ ޝައުގެއް ވެސް އެބަ އުފެދޭ ކަންތައްތަކަށް. އެކަމަކުވެސް އިސްކަން ދެވޭނެ މައިބަފައިންނަށް މިކަންކަމަށް. ދަރިފުޅާއި މި ކަން މުހިއްމު ވަނީ ކީއްވެގެންކަން ދެއްތޯ؟ އެއީ އަޅުގަނޑަކީ މުސްލިމުންނަށް ވީތީވެ، ކޮންމެހެން ވެސް މިކަންކަމަކީ ވެސް ހަމަ އެނގެން ޖެހޭ ކަންތަކެއް. މިކަން އެނގިފަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އަދި ޚާއްޞަކޮށް އަންހެން ކުއްޖެއްގެ ހައިސިއްޔަތުން ދަރިންތަކެއް ތަރުބިޔަތު ކުރަން ތިބޭ ބަޔަކީ މަންމައިން ކަމަށް ވާތީ. ބޮޑު ޒިންމާ އަދާކުރާނެ ހަމަ މަންމައިން ދެއްތޯ؟ އެހެންވީމަ. އަދި އިތުރު ސުވާލުތަކެއް ވެސް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ މި ދީނީ މަޢުލޫމާތުތައް ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުން މި ދާއިރާގަ އިތުރު ކުރުން އަދި މިކަމަށް ޝައުގުވެރިކަން އިތުރަށް އުފެއްދުން. މި ޕްރޮގްރާމްގަ އަދި އިތުރު ސުވާލުތަކެއް ވެސް އެބަހުރި، އެހެންނަމަވެސް ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ނިސްވާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނާ އެކީގަ މިއަދު ބައިވެރިވެވަޑައިގެން މި އިންނެވީ އުސްތާޒާ މަރިޔަމް ޝަބާނާ. އަޅުގަނޑުމެން ޕްރޮގްރާމް މެދުކަނޑާލިއިރުގަ ގިނަ ސުވާލުތަކެއް ކުރެވިގެން ހިނގައްޖެ. އަދި އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްވަރު ލިބޭ ފަދަ ޖަވާބުތަކެއް ވެސް ލިބިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު މި ޖެހިލަނީ މިސާލަކަށް ކުޑަކުދިންނަށް، ކުޑަކުދިން ޝައުގުވެރިކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވިއްޖެ. އެހެންވީމަ އޭގެ އަދިވެސް ހަމަ އެ ސުވާލަށް ތަންކޮޅެއް ތަފްސީލްކޮށް އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ. ކުޑައިރު މިސާލަކަށް ގޭތެރެއިން ކޮންކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ؟ ގޭތެރެއިން ހަމަ އަޅުގަނޑުމެން އެ ނަމޫނާ ދެއްކޭނެ އެންމެ ފުރަތަމަ ކަމަކަށް ދެއްތޯ؟ މިހާރު މިސާލަކަށް ދީނުގެ ކަންކަން ކުދިންނަށް މައިންބަފައިންގެ ކިބައިން ވެސް ފެންނަ ކަމުގަ ވަންޏާ އެ ކުދިންގެ ހިތުގަ އެކަމަށް ލޯބި ޖެހޭނެ. އެ އަމަލުން ދައްކަން ޖެހޭނެ. މިހާރު މައިންބަފައިން އެ ވާހަކަ ދެއްކުމެއް ނޫން. އަމަލުން މައިންބަފައިން ކުދިންނަށް އެ މަންޒަރު ދައްކާ، މިސާލަކަށް ދީނީ ކަންތައްތަކަކީ ލޯބި ކުރަން ޖެހޭ ކަންތައް. މިހާރު ރާއްޖޭގެ ވެސް އެބަ ކޮންމެސް ވަރަކަށް އެ ކަންތައްތައް އެބަ ފެތުރިގެންދޭ. ކުރީގަ އަޅުގަނޑުމެންނަކީ އީދު މާ ރަނގަޅަކަށް ފާހަގަ ކުރާ ބައެއް ނޫން. އެކަމް މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ގޭގެ އީދަކީ ވަރަށް ސްޕެޝަލް އެއްޗެއް ދެއްތޯ؟ ކުރީގަ އީދު އެހާ ކުލަގަދަކޮށް ގޭތެރޭގަ ފާހަގައެއް ނުކުރާނެ ހުރިހާ އެންމެން ބައިވެރި. އެއްނު. މި ކުލަ ޖަހާ އަނެއްކަހަލަ ކަންތައްތަކެއް ހިނގާދާނެ ކަމަށް. ގޭ ތެރޭގައި ވަރަށް މުހިއްމު ކަމެއްކަން، އެ ދީނުގެ ވަރަށް މުހިއްމު އަޅުކަމެއްކަން އެނގޭ ގޮތަށް އެބަ އީދުވެސް އަޅުގަނޑުމެން ފާހަގަ ކުރޭ. އެހެން އެގޮތަށް މިބުނީ ހަމަ އެންމެ ކުދިކުދި ކަންތައްތަކުން ފެށިގެން އެ ކުދިންގެ އުމުރާ ގުޅޭ ގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ގޭތެރޭގެ މާހައުލުގެ ތެރޭގަ ވެސް އެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އޭރަށް ދެއްތޯ ޝައުގު އުފެދޭނެ. ފުރަތަމަ އެންމެ ކުޑައިރުއްސުރެން އެކުދިންނަށް މި ދީން ކިޔަވަން މިޖެހެނީ މިހެން ވެގެންނޭ، އަނެއް އަހަރުމެން މުސްލިމުންނަށް ވީތީ އެގޮތަށް ކިޔާދީގެން އަދި ނުވިސްނެން. އޭގެ ލޯބި ފުރަތަމަ ޖައްސަން ޖެހޭނެ. އޭގެ ފަހުގަ އެކުދިން މި އެ އުމުރަށް ދިޔައިމަ އެކުދިންނަށް އޭގެ މުހިއްމު ކަމާ އެ ކީއްވެ ކުރަން ޖެހޭ ކަމެއްކަން އަޅުގަނޑުމެން ކިޔާދޭން ޖެހޭނެ. އެ ލޯބި ޖައްސަން ފުރަތަމަ މަސައްކަތް ކުރަން ޖެހޭނެ. ކުއްޖާގެ ހިތުގައި އަނެއް އިސްލާމީ ޢަޤީދާ ހިފަހައްޓަން، ޢަޤީދާ ހަރުލައްވަން މަސައްކަތް ކުރަން ޖެހޭނެ. މިހާރު ކަންކަން ބުނެދޭއިރުވެސް އަބަދުވެސް އެކަލަ މަންމަ ބައްޕަ ރުޅިއައިސްދާނެތީ ނޫންކަން މިކަން މި ނުކުރަނީ. އަހަރުމެން މިކަން މި ކުރަން ނުވަނީ ﷲ ލޯބިވޮޑިގެން ނުވާ ކަމަކަށް ވާތީކަން. އެއީ މިސާލަކަށް ދޮގު ހެދުން ވެސް އެއީ މަންމަ ރުޅިއަންނާނެތީ ނޫންކަން، ބައްޕަ ރުޅިއަންނާނެ، އެއީ ވިސްނާދޭން ޖެހޭނެ. އެ ޢަޤީދާ ﷲ އަށްޓަކާކަން މި ކުރާ ކޮންމެ ކަމެއް މި ކުރަނީ. އެ ޢަޤީދާ ހަރުލެއްވީމަ ދެން އަސްލު ހަގީގަތުގަ އެކަހަލަ މާހައުލެއްގަ އުޅެގެން ނޫނީ ކުއްޖާގެ ހިތުގަ އެކަންކަމަކަށް ލޯތްބެއް ނާންނާނެ. އެމީހަކު އުޅޭ މާހައުލަކުން އެމީހަކު ކަންކަން ލިބިގަންނާނެ. އެހެންވީމަ ދޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ރަނގަޅު ރަޙުމަތްތެރިން އިޚްތިޔާރު ކުރުން. އެއީ ކީއްވެ؟ އެއީ އެމީހާގެ ކިބަޔަށް އަންނާނީ އެމީހާގެ ރަޙުމަތްތެރިޔާ ހުރި ކަމެއް. ރަނގަޅު ރަޙުމަތްތެރިން ރަނގަޅު ކަންކަމަށް ނަސޭހަތް ދޭނެ. އެހެންވީމަ އާއިލާ ތެރޭވެސް އެ މާހައުލު އޮތިއްޔާ ކުއްޖާ އެ މާހައުލުގަ ބޮޑުވާނީ، އެ މާހައުލުގަ އޭނައަށް އެ ފެންނަ ކަންތައްތަކަށް އޭނަ ލޯބި ކުރާނީ، އަދި އެކަންކަމަށް އޭނަ އިސްކަން ދޭނީވެސް، އަހައްމިޔަތުކަން ދޭނީވެސް، އެކަން ކުރާ ހިތްވާނީވެސް. އެހެން. ގޭތެރޭގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މިހާރު މި ދެކެވެނީ. އެ ކުދިން ދެން ގެއިން ބޭރަށް ދަންޏާ މި ދެވެނީ ސްކޫލާ ހަމައަށް. އެހެންނޫންތޯ؟ ނޫނީ ޓިއުޝަނަށް ނޫނީ އާއިލާގެ ކޮންމެސް ގެއަކަށް. އެހެންވީމަ މިތަންތަން ނޫން ކޮބައިތޯ ކުރެވިދާނެ ކަންކަމަކީ؟ މިހާރު އެތަންތަނުން ވެސް ހަމަ ދޭންޖެހޭނެ އެ ތަރުބިޔަތު. ދެއްތޯ؟ މިސާލަކަށް މި ކިޔަވަދޭ އެއީ ވަކި އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކައަކީ އިސްލާމް މުދައްރިސްގެ ހަމައެކަނި ޒިންމާއެއް ނޫނޭ. ދިވެހިރާއްޖެއަކީ އިސްލާމީ ގައުމަކަށް ވެފަ، އަޅުގަނޑުމެން މި ތަރުބިޔަތު ކުރަންޖެހެނީ އިސްލާމީ ތަރުބިޔަތެއް ވެއްޖެ ހުރިހާ މުދައްރިސުންގެ ވެސް ޒިންމާއެއް އެއީ ކުދިންނަށް އެ ތަރުބިޔަތު ދިނުމަކީ. މިހާރު ސަލާމް ބަލައިގަތުން އަދި ދެން ސްކޫލް ތެރޭ ކުރެވޭނެ އިސްލާމް ދީނުގެ މިބުނީ އަނެއް އަޚުލާގާ އެ ތަރުބިޔަތު ސްކޫލުން ދެވޭ ބައި ހަމަ ސްކޫލްގެ ހުރިހާ ޓީޗަރުންނަށް ވެސް ދެވޭނެ. ވަކި މީހަކަށް ހާއްސަ އެއްޗެއް ނޫން. ހަމައެކަނި އިސްލާމް ޓީޗަރެއް ނޫން ކިޔައިދޭން ޖެހެނީކީ ދީނުގެ ވާހަކަ. އެހެންވީމަ ހުރިހާ މުދައްރިސު ވެސް އެ ކިޔަވަދޭއިރު މިސާލަކަށް ސައިންސް ކިޔަވަދިނަސް، ކޮންމެ އެއްޗެއް ކިޔަވަދިނަސް އޭތި އަހަރުމެން އިސްލާމީ ޝަރީއަތާ ގުޅުވޭނެ. ނުގުޅުވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. މުޅި އިސްލާމީ ޝަރީއަތުން އެ ހުރިހާ އެއްޗެއް އައިސް އޮންނަނީ. އެހެންވީމަ އެ ބައިބައި ވެސް ކިޔަވަދެއްވާ ޓީޗަރުން ވެސް ހަމަ އެކަން ކުރުން ވަރަށް މުހިއްމު ކަމުގަ ދެކެނީ. ދެން އެންމެ ބޮޑަށް މައިންބަފައިން މިހާރު ކުދިން އެ ދާއިރާއަށް ގެންދަން ބޭނުންވެ މި ވައްދަނީ ވެސް އަރަބިއްޔާ ސްކޫލަށް ދެއްތޯ؟ ދެން އަރަބިއްޔާ ސްކޫލަށް ވެއްދީމަ އެ ދެން އަޅުގަނޑުމެންގެ ހިތުގެ ސުވާލެއް އޮންނަން ޖެހޭނެ ކަމެއް ނޫން އެތަނުން ދޭނެ ތަރުބިޔަތާ ދޭތެރޭ ދެއްތޯ؟ ދެން އަންހެނުން މި ދާއިރާއަށް ނުކުތުން މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވަރަށް މުހިއްމު ކަމެއް. އެންމެ ފުރަތަމަ ކަމަކީ އަންހެނުން ދަރިން ތަރުބިޔަތު ކުރާނީ. އަންހެން ކުއްޖަކަސް ފިރިހެން ކުއްޖަކަސް އެ ތަރުބިޔަތު ދޭން ހުރި ބަޔަކީ އަންހެނުން. ބައްޕަޔަކަށް ވުރެ ބޮޑަށް އަސްލު ތަރުބިޔަތުގެ ޒިންމާ ނަގާނެ އަންހެން މީހާ. ބައްޕަ ވެސް ނަގާނެ. އެކަމް ބައްޕަޔަކީ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ މީހެއް. އެކަމް އަންހެނުން މި ދާއިރާއަށް ނިކުންނަން ޖެހޭ އެންމެ ފުރަތަމަ އެއް ސަބަބަކީ އެ ކުދިންނަށް އެ އަނެއް އުނގަންނައިދީ އެއަށް އަމަލު ކުރެވޭނީ މަންމަ އޭތި އުނގެނިގެން ހުރިއްޔާ. މަންމަ އެ އުނގެނެން މިޖެހެނީ ހަމައެކަނި މުޖްތަމަޢުގަ އުޅޭ ހުރިހާ އެންމެން އިސްލާހު ކުރާކަށް ނޫން. ފުރަތަމަ އަމިއްލަ ނަފްސާ ދަރިންނާ ގޭތެރެ. އެހެން ގޭތެރޭގެ ކަންތައްތައް އިސްލާހު ކުރެވޭނީ ހަމަ މަންމަ އަބަދު މި އުޅެނީ. އެހެން މަންމަ އެ ދާއިރާއިން ކިޔަވައިގެން ދެން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ ހަމަ ވަރަށް ގިނަ އަންހެނުން ބޭނުންވޭ އަންހެން ޝޭހާއިން ނޫނީ އުސްތާޒާއިން އެމީހުންނަށް ދަރުސް ދޭން ދާން ވެސް. އެއީ އެމީހުން އަންހެނެއް ވެއްޖިއްޔާ ފަސޭހަވާނެ އަންހެނަކާ ސުވާލު ކުރަން ވެސް. ވަރަށް ޕާސަނަލް ސުވާލު ވެސް އެބަހުރޭ. އެހެންވީމަ ވަރަށް ބޭނުންވޭ އަސްލު އަންހެނުން. ރަށްރަށަށް ދިޔައިމަ ވެސް ހަމަ ފާހަގަވޭ. ރަށްރަށުން ވެސް އެދޭން އަންހެން ޝޭހަކު ގެނެސްދޭށޭ، އަންހެން ޝޭހާއަކު ގެނެސްދޭށޭ. ދެން މި ވާގޮތަކީ ގިނަ ފަހަރު ފިރިހެން ބޭފުޅުންނަށް ފަސޭހަ މިވަނީ ދާން. އެހެންވީމަ ކޮފީ ވިތު ޝޭހް. އަސްލު ކީއްވެ ކޮފީ ވިތު ޝޭހާ ނޯންނާންވީތަ؟ އޭރަށް އަންހެން ބޭފުޅުންނަށް ގޮސް ހަމަ އެހެން ކޮފީގަ ތިބެރު ބޭނުން ސުވާލެއް ކޮށްލާ އެކަހަލަ ކަންތައްތައް ކުރެވޭނެ. ވަރަށް އެދޭ ކަމެއް އެއީ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ އަންހެނުން ވެސް އެ ދާއިރާގަ އުޅުމަކީ އަސްލުގަ. އަންހެނަކަށް ވީތީ ހަގީގަތުގަ ވަރަށް ގިނަ ޒިންމާތަކެއް މި އޮންނަނީ. ދަރިންގެ ކަންތަކާ، ފިރިމީހާގެ ކަންތަކާ، ގޭތެރޭގެ ޒިންމާތަކާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ދާއިރާއިން ކުރިއަށްދާން މި އުނދަގޫ ކަމަކަށް ވާނެތޯ އަންހެނަކަށް ވީމަ؟ އަސްލު އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މި ތައުލީމީ ދާއިރާ ތެރެއިން އަންހެނަކަށް ވީތީވެސް އެންމެ ކުރިއަރައިން ދާން ފަސޭހަ ދާއިރާއަކީ އިސްލާމީ ޝަރީއަތް. އެއީ އަންހެން މި މިސާލަކަށް އަޅުގަނޑުމެން ވިސްނާލާ ޑޮކްޓަރުކަން ކިޔެވި އަޅުގަނޑު. ކޮންމެ ގޮތެއްވެސް އަޅުގަނޑުމެންނަށް ގޭގެ އިނދެގެން ޑޮކްޓަރުކަމެއް ނުކުރެވޭނެ، މީހުން ބަލި މީހުން ބަލާ އެކަހަލަ ކަންތައްތަކެއް ވެސް ނުކުރެވޭނެ. އަދި މެނޭޖްމަންޓް ކިޔެވިޔަސް ހަމަ ވަރަށް މުހިއްމުވާނެ ދެއްތޯ މެނޭޖްމަންޓް އޭނަ އެ ކިޔެވި އެއްޗަކުން މީހުންނަށް ފައިދާ ކުރާނެ ގޮތަކަށް ހަމަ ވަޒީފާއަކަށް ގޮސްގެން އެކަން ކުރޭކަށް. ދީނީ ދާއިރާއަކީ އޭނަ ދީން ކިޔަވައިފިއްޔާ އޭތި އޭނަ އަމިއްލަ ނަފްސަށް ވެސް ބޭނުން ކުރާނެ، ދަރިންނަށް ވެސް ބޭނުން ކުރާނެ، ފިރިމީހާއަށް ވެސް އޭގެ މަންފާ ކުރާނެ، އާއިލާއަށް ވެސް ކުރާނެ، އަދި މުޖްތަމަޢަށް ވެސް ކުރާނެ. އެއީ ގޭގަ އިނަސް ވެސް އޭނަ މިހާރު އަދި ޚާއްޞަކޮށް މި ޒަމާނުގަ އޮންލައިންކޮށް މި އޮންނަނީ މިކަންކަން ކުރެވޭނެ ގޮތަށް. އެހެންވެ ވަރަށް، ވަރަށް ރަނގަޅު ދާއިރާއެއް މި އަސްލުގަ. މި ދާއިރާއިން ކިޔެވިޔަސް މީގެ މަންފާ ވެސް ކުރާނެ. އަދި ހަމަ ޔާނީ ކީކޭ ބުނާނީ ބައެއް މީހުން މި ކިޔަވާނީ ހަމަ ލާރި ހޯދަން ގިނަ މީހުން ދެއްތޯ. އެއީ ސެޓްފިކެޓަކީ އަސްލު ދިރިއުޅުމުގެ އެމީހާ ދިރިއުޅުން ބިނާ ކުރުމަށްޓަކާ ކުރާ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. އެހެން ދީނީ ދާއިރާއިން ކިޔެވިޔަސް އެބަ ލާރި ހޯދޭނެ ގޮތްވެސް ހަމަ. އެހެންވީމަ ވަރަށް ރަނގަޅު ދާއިރާއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ގޭގެ އިނދެގެން ވެސް ލާރި ވެސް ހޯދޭނެ މަސައްކަތެއް. އިސްލާމް ވެސް ކިޔަވަދެވިދާނެ، ހަމަ ކިޔަވަދިނުމުގެ ދާއިރާ ވެސް ކުރިއަށް ދެވިދާނެ. ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކެނީ އެހެންވީމަ. އަދި ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މި ދެއްކިގެން މި ދަނީ. އެހެންނަމަވެސް މި ޓޮޕިކްގެ ގޮތުން ނޫނީ މި ޕްރޮގްރާމްގެ ނަމުގެ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ ބައިވަރު ވާހަކަތައް އެބަހުރި. ރާއްޖެ ފަދަ ގައުމެއްގަ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ އަންހެން ބޭފުޅުން ހަމަ އިނގިލިން ގުނާލެވޭހާ މަދު އެހެންނޫންތޯ؟ އެހެންވީމަ މިފަދަ ގައުމަކަށް ނޫނީ ރާއްޖެ ފަދަ އިސްލާމީ ގައުމަކަށް މި ކިހާ މުހިއްމު ކަމެއްތޯ މި ދާއިރާއިން ކިޔަވައިގެން ތިބި އަންހެނުން ނުކުތުން މީ؟ އާދެ، ރާއްޖެ ވެސް އަސްލު ދިވެހިރާއްޖެއަކީ އިސްލާމީ ގައުމެއް. އެހެންވީމަ ރާއްޖެއަށް ވަރަށް މުހިއްމުވާނެ މި ދާއިރާއިން ކިޔަވާފަ ތިބި ހަމަ އަންހެން ބޭފުޅުން. އެއީ އަނެއް ބޭކަނބަލުން. އެއީ އަނެއް ހަމަ ކުރިން ބުނިހެން އަންހެނުން މި ދާއިރާގަ މަދުވީމަ، މި ރަށްރަށުގަސް މިހާރު ރާއްޖެ މި އޮންނަނީ ވަރަށް ގިނަ ރަށްރަށަށް ދެއްތޯ ބެހިފަ. އެހެންވީމަ ހުރިހާ ހިސާބެއްގެސް އަންހެނުން އެބައުޅޭ. ހުރިހާ ހިސާބެއްގެސް އަޅުގަނޑުމެން އެބަޖެހޭ ރީޗް ވާން، އެމީހުންނަށް މި މައުލޫމާތު ދެވެން އެބަވޭ. އެކަމް އެތަންތަނަށް ދާނެ އަންހެނުން ވަރަށް މަދު. ރަށްރަށަށް ދާނެ އަންހެނުން ވެސް ވަރަށް މަދު. އެހެންވީމަ ވަރަށް ގިނަ ހިސާބުތައް އެބަހުރި މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެ ހިސާބުތަކަށް ނުފޯރާ ނުދެވޭ. އަދި އެ ބޭކަނބަލުން، އެ ރަށްރަށުގަ އުޅޭ އަންހެން ކަނބަލުން އަޅުގަނޑުމެންނަށް އިންތިޒާރު ކުރާ. ވެމަނީ އަންހެން ޝޭހާއިން އެމީހުން ކައިރިއަށް ގޮސް އެމީހުން އެ ބޭނުންވާ ކަންތައްތަކަށް ސުވާލުތަކަށް ޖަވާބު ދޭން. އަދި އެމީހުންގެ އެ ބޭނުންވާ ކަންތައްތައް ފުއްދައި ދިނުމަށްޓަކާ އެބަ ބޭނުންވޭ. މިކަން ކުރެވޭނީ ހަމަ ރާއްޖޭގަ ވެސް މި ދާއިރާއިން ވަރަށް ގިނަ ބަޔަކު ކިޔަވައިގެން. އެއީ ދެތިން މިހާރު އާންމުގޮތެއްގަ މިހާރު ރާއްޖޭގެސް އަޅުގަނޑަށް އެނގިގެން ދެތިން ހަތަރު މީހަކު މިހާ އެކްޓިވްކޮށް މިއުޅެނީ މިބުނީ ބޭރަށް ތަންތަނަށް ދަރުސްދޭން، ރަށްރަށަށް ދަރުސްދޭން ދިޔުމުގަ އަދި އަނެއް ޓީވީ ޕްރޮގްރާމް ނުވަތަ ރޭޑިއޯ ޕްރޮގްރާމް އަޅާ އެހެން ލެކްޗަރާއިންގެ ގޮތުގަ އެބަ އުޅުއްވާ ހަމަ ވަރަށް ގިނަ ޝޭހާއިން. އެކަމް މި ބޭނުންވަނީ ރަށްރަށަށްވެސް ގޮސް އެމީހުންނަށްވެސް އެ ބޭނުންވާ އަންހެނުންނަށް ޚާއްޞަ މުހިއްމު މައުލޫމާތުތައް ފޯރުކޮށްދެވޭނެ ފަދަ އަންހެން ކަނބަލުންތަކެއް އުފެދިގެން އައުން. އެހެން ރާއްޖެއަށް ހަމަ ހަގީގަތުގަވެސް ވަރަށް މުހިއްމު ދާއިރާއެއް މީ. ފިރިހެނުންނޭ އެއްފަދައިން ހަމަ އަންހެނުން ވެސް މި ދާއިރާއަށް ނިކުތުން. އިސްލާމް ގައުމަކަށް ވާތީ އަޅުގަނޑުމެންނަށް މި ކަންކަން މުހިއްމުވެގެން މިދަނީ. އިނގޭތޯ؟ ދެން އެ ޕްރޮގްރާމް ނިމުމަކާ ވެސް މި ގާތަށް އައިމަ، އެބައޮތްތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލައްވާނެ ވަކި ކަމެއް؟ ހަމަ ނިންމާލުމުގެ ކުރިން ބުނަން ބޭނުން މީ ވަރަށް ރަނގަޅު ދާއިރާއެކޭ. މި ދާއިރާ ހަމަ ގިނަ އަންހެން ކަނބަލުން މި ދާއިރާ ކިޔަވާށޭ، މި ދާއިރާއިން ކިޔަވައިގެން އަހަރުމެން ހިނގާށޭ ވަރަށް ރަނގަޅު އުއްމަތެއް ބިނާކުރަން. މިހާރު ކުރީގަ މި ބޭކަލުންނަށް ބަލައިފިޔާ އެންމެ ވަރުގަދަ އިމާމުން އުފައްދަވާފަ ހުރީ އަންހެން ކަނބަލުން. މިސާލަކަށް އިމާމް ޝާފިޢީ މަންމައެއް، އިމާމް އަޙްމަދު ބިން ޙަންބަލް މަންމައެއް އެކަނި. އެ ޔަތީމް ކުދިންގެ ގޮތުގަ އެ ބޭކަލުން ބޮޑުފުޅުވެފަ ވަނީ. ހަމަ އެކަނިވެރި މައިންތަކެއް ތަރުބިޔަތު ކުރެއްވި ވަރުގަދަ އިމާމުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ހަމަ އެގޮތަށް އިމާމް ބުޚާރީ އަޅުގަނޑުމެން މިހާރު ޤުރުއާން ފިޔަވާ ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުން އެންމެ ޞައްޙަ އެއް ފޮތް އެއީ ދެއްތޯ؟ އެހެންވީމަ އެއީ ހަމަ މަންމައިންގެ ބިނާ ކުރުމޭ އެއީ. އެ ވަރަށް މުހިއްމޭ އަންހެން ކަނބަލުން މި ދާއިރާއިން ނިކުމެ އަޅުގަނޑުމެން އެފަދަ ވަރުގަދަ އިމާމުންތަކެއް މި ގައުމުގަ ބިނާކޮށް، އަޅުގަނޑުމެންގެ މި ދީން ހިމާޔަތްކޮށް، އަދި މި ދީން ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން މިކަމުގަ ހޭލުންތެރިވާން. އެއީ އިސްލާމީ ޝަރީއަތުވެސް އަޅުގަނޑުމެން ހޭލުންތެރިވާން ޖެހޭ. ހޭލުންތެރިވެގެން ދެއްތޯ މި ދީނަށް އުޅެން އެނގޭނީ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ދީނަކީ ކޯޗެއްކަން ނޭނގި ކިހިނެއްތާ ދީނަށް އަމަލު ކުރާނީ؟ ނުކުރެވޭނެ ދެއްތޯ؟ އެހެން އިސްލާމީ ޝަރީއަތަކީ ހަމަ އުނގެނެން ޖެހޭ އެއްޗެއް. އުނގެނުނީމަ އެ އިލްމު ލިބުނީމަ އެއަށް މި އަމަލު ކުރެވެނީ. އެހެން މި ބައި އުނގަންނައިދޭން މައިންތަކެއް، މި ބައި އުނގަންނައިދެވޭނެ ވަރުގަދަ މައިންތަކެއް އުފެއްދުމަށްޓަކާ ވަރަށް ގިނަ އަންހެން އިލްމުވެރިން މިކަމަށް އެބަ ބޭނުންވޭ. އެހެންވީމަ ހަމަ އަޅުގަނޑު އެދެނީ ވީހާވެސް ގިނަ އަންހެން ކަނބަލުން މި ދާއިރާއިން ތަޢުލީމް ހާސިލް ކުރާށޭ. އަދި އަޅުގަނޑުމެންގެ ފަރާތުން ބަޔަކު މިކަމަށް ހޭލުންތެރި ކުރުމަށް މަސައްކަތް ކުރާށޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި މަޢުލޫމާތަށްޓަކާ. އަދި ނިސްވާ ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ވެސް މި ދާއިރާއިން، މި ދީނީ މަޢުލޫމާތު ފެތުރުމުގެ ދާއިރާއިން އަންހެން ބޭފުޅުން ނެރެދިނުމަށް ނޫނީ މިކަމަށް ޝައުގުވެރި ކުރުމަށް، އިތުރަށް ހިތްވަރު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ކުރިއަށް މި ގެންދަނީ ވެސް. މި މަޤްޞަދު އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އެ ކޮންމެ ޕްރޮގްރާމެއްގަވެސް އަޅުގަނޑުމެންނަށް އެބަ ގެނެސްދެވޭ ހަމަ ކުރި ކިހިނެއްކަން މިކަންކަން ކުރިއަށް ގެންދެވޭނީ ނޫނީ މިކަމަށް ޝައުގުވެރި ކުރެވޭނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއްތޯ. އެއިން ކޮންމެ މަޢުލޫމާތަކެއް އަޅުގަނޑުމެން މި ގެނެސްދެވެނީ ހަމަ އެކަމަށް ޚާއްޞަ ބޭފުޅުންގެ ވާހަކައިން އެ ބޭފުޅުންގެ އެކްސްޕީރިއެންސުން. އެހެންވީމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުންނަށް ހަމަ ޝައުގުވެރި ވާހަކަތަކެއް އިވިގެން ހިނގައްޖެ، ވަރަށް މުހިއްމު އެކްސްޕީރިއެންސްތަކެއް ވެސް އިވިގެން ހިނގައްޖެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އަޅުގަނޑުމެން އިތުރު ޕްރޮގްރާމްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ވަގުތު ވީވަރަކުން ގެނެސްދެމުންދާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.